บ้าน 1992 แชนแนล มื้อนี้มีไอเดียมาฝากนะครับเนาะ ไอเดีย ในกรณีที่ว่าบัวเฮาซื้อบัวมา หรือว่าบัวบ่มีหัวบัวนี่นะครับเนาะ หัวหลุด หัวกุ่นอย่างเงี้ย ไม่มีหัวนะครับผม หัวบัวไม่มีหัวนี่ เฮาสิคิดไอเดียแบบใดครับผม สิหดน้ำให้มันกระจายได้นะครับผม เอามาเบิ่งกันครับ นี่ครับผม ไอเดียผมเป็นไงครับผม เอาซ้อนมัดใส่นะครับผม ซ้อนมัดใส่นะครับผม มัดใส่ปลายนี่ครับผม แล้วเทน้ำลงมันสิกระจายนะครับผม เดี๋ยวผมสิหดให้เบิ่งเด้อครับเด้อ เบิ่งนะครับ นี่ครับ เห็นบ่ครับ นี่เห็นบ่ แจ๋ว หดสวนได้คือเก่าครับผม เห็นไดครับผม ไอเดียนี่บ่หวงลิขสิทธิ์นะครับผม เอาไปใช้ได้ครับผม ไอเดียง่ายๆครับผม เฮ็ดง่ายๆนี่ครับผม นี่หมดแล้วนะครับผม ขอบคุณทุกกำลังใจนะครับผม อย่าลืมกดไลค์กดแชร์ให้ช่องไทบ้าน 1992 แชนแนลนำแหน่เด้อครับผม ฝากคลิปนี้ไว้ส่ำนี้ล่ะครับ สวัสดีครับ